떨리는데요? 젊은 날엔 젊음을 모르고 사랑할 땐 사랑이 보이지 않았네. 하지만 이제 뒤돌아보니 우린 젊고 서로 사랑을 했구나. 눈물 같은 시간의 강 위에 떠내려가는 건 한 다발의 추억. 그렇게 이제 뒤돌아보니 젊음도 사랑도 아주 소중했구나. 언젠가는 우리 다시 만날이 어디로 가는지 아무도 모르지만 언젠가는 우리 다시 만날이 헤어진 모습. 이대로 사랑해요. 와, 역시 제가 진짜 신기한 게 동현 씨는 진짜 음악을 엄청 다양하게 듣더라고요. 저도 모르는 정말 옛 명곡들까지 다 듣더라고요. 그래서 어떤 곡들이 또 좀 있을까요? 제 이번에 새로 나오는 앨범의 가사에 그 소주 한 잔 뮤비가 가사에 나와요. 그 뮤비를 보면서 눈물을 흘릴 때쯤이면 너도 진짜 사랑이 뭔지 알게 된 것이다. 뭔가 이런 구절을 이제 인용해서 썼는데 또 아까 부르시기도 했고 저도 한번 도전을 해볼까. 아, 그러면 소주 한 잔 챌린지에 도전을 해보겠습니다. 여보세요 나야, 거기 잘 지내니? 여보세요 왜 말 안 하니? 울고 있니? 내가 오랜만이라서. 사랑하는 사람이라서 그대 적인 그대의 나에게 그대를 다시 불러오라고 미친 듯이 외쳤어. 미친 듯이 외쳤어.